안녕하세요. 굴삭기 마니아입니다. 오늘은 저기 6단이라고요. 아주 최전방으로 갑니다. 전방에 급 커브 구간입니다. 최전방으로 가요. 6단위를 가는 건데요. 6단위가 9km 남았대요. 근데 이 수평을 넘어가야 된다네. 대단한 고개인데, 이 고개도. 여기가 철원하고 화천군하고 경계네요. 여기가 화천군 철원군 경계 수평 정상 해발 780m. 대단합니다. 내리막길도 뭐 장난 아니네 여기. 전방에 사고 다발 구간입니다. 전방에 급 커브. 크다. 여기다가 두릅을 초고추장을 찍어서 딱 놓고, 그 다음에 버섯을 또 초고추장을 조금 찍어서 이렇게 놓고, 원래는 이게 그 뭐지? 그 명란젓에 딱 해서 먹어야죠. 지리기인데.